와 진짜 전라도 사람들은 말을 잘 들어요. 차가 하나도 없어. 눈보라치고 춥고 하니까 밖에 나가지 말아라 하니까 외출을 다들 하나도 안 나오는데 차가 하나도 없죠. 세상에 이 시간에 지금이 7시거든요. 7시면 막 그 여행 갔다가 들어오는 차들이 많은데 차가 없어요. 전라도 사람들은 말을 잘 들어요. 저기 경상도에서는 차가 굉장히 많았거든요. 막 밀리고 막 추돌사고도 나고 우리 바로 뒷차에서 추돌사고도 나고 했는데 여기는 차가 하나도 없네요. 오늘 하루도 수고하셨습니다.